มาอีกแล้ว มาพบคนขยันอีกแล้วค่ะพี่น้อง คนขยันอยู่ที่ไหนก็ลำบากคือเก่า เฮ็ดหยังมื้อนี้ ต้มอึ่งเผาค่ะพี่น้อง ต้มอึ่งแม่ไข่ เอาได้มาจากไส คันถามลูกสาวขี้บ่นได้มาแต่ไส แม่ฝากมาให้จากลาวจ้าพี่น้อง คุณแม่เพิ่นได้เอาลงมาให้ ซะก็กลับไปนี่ล่ะ คุณแม่เพิ่นก็ อันนี้คือไปเด็ดใบยอดมะขาม ยอดมะขามก็บ่ได้ปลูกเด้ อยู่ข้างบ้านค่ะพี่น้อง ข่อยละอยากหัวพี่น้อง ข่อยอยากหัวต้มอึ่ง ข่อยบ่ได้ต้มหลายดอกพี่น้อง ต้มสี่ตัว คนละสองตัวกับคุณพ่อบ้าน อ้าว เป็นหยังคือต้มน้อยแท้ คือกินประหยัดแท้ ผัวข่อยกับข่อยน่ะเป็นคนที่แบบบ่กินกับข้าวซ้ำค่ะพี่น้อง คือจั่งต้มอึ่งนี่ คันต้มหลาย คันมันเหลือกิน ลาวก็บ่กินอีกเด้ ฮอดมื้อเช้าลาวก็ได้ถิ่ม คันเหลือกิน ลาวสิมักกินอยู่ประมาณแบบพวกน้ำพริก พวกอิหยังนะ ลาวกินอยู่พี่น้อง ลาวบ่กินกับข้าวซ้ำ ลาวซะก็บ่กินตอนที่อยู่นำข่อยนี่ล่ะ หรือว่าลาวเฒ่าแล้ว ลาวบ่อยากกินกับข้าวซ้ำบ่ ลูกสาวขี้บ่นก็บ่ฮู้คือกันพี่น้อง ต้มอึ่งเฮานี่สิบ่ใส่ใบมะกรูดเด้อ สิใส่แต่ข่าตะไคร้ยอดมะขามค่ะพี่น้อง บ่ได้ใส่หยังหลายพี่น้อง ใส่แต่ไอ้อิหยังวะ เกลือกับชูรส โอ้ย เป็นแม่ค้าก็ลืมหน้าลืมหลังพี่น้องเอ้ย ข่อยก็ลืม เฮ็ดอิหยังก็ลืมหน้าลืมหลัง แล้วบัดนี้ข่อยก็สิมาต้มน้ำให้เดือดเด้ ต้มน้ำให้เดือดกะต้ม แล้วก็ค่อยใส่ข่าตะไคร้ลงไปจ้าพี่น้อง แล้วก็ทีนี้ก็ใส่ข่าตะไคร้อิหยังเรียบร้อยแล้ว บัดนี้เฮาก็สิปรุงเด้พี่น้อง เฮาปรุง บัดนี้น่ะ ลูกสาวขี้บ่นสิมาเฮ็ดน้ำปลาพริกป่นรอค่ะพี่น้อง รออิหยังก็คือแบบว่า ระหว่างรอต้มก็มาเฮ็ดน้ำปลาพริกป่น เฮาสิเฮ็ดกับข้าวให้มันแล้วทีเดียวเลยเนาะพี่น้องเนาะ อันนี้ก็น้ำปลาพริกป่นก็บ่มีหยังหลาย ใส่น้ำปลา ใส่ชูรส แล้วก็น้ำบักนาว พริกป่นเท่านั้นล่ะพี่น้อง ต้มอึ่งต้องกินกับน้ำปลาพริกป่นเนาะพี่น้อง ถึงสิแซ่บแม่นบ่ เพราะว่ามันสิเข้ากันจ้าพี่น้อง แบบนี้ล่ะจ้ะ บัดนี้เฮาเฮ็ดอันนี้แล้ว เฮาก็มาเอาอึ่งใส่พี่น้อง น้ำเดือดแล้วเด้พี่น้อง เฮาต้องให้น้ำเดือด เฮาค่อยมาใส่อึ่งเด้ มันถึงบ่คาว เพิ่นว่าเด้พี่น้อง ลูกสาวขี้บ่นก็บ่ฮู้คือกัน เห็นแม่เพิ่นพาเฮ็ดจั่งซี้ก็เฮ็ดตามเด้อค่ะพี่น้อง อึ่งก็บ่หลายพี่น้อง สี่ตัวมีอยู่ แต่ว่าบ่ได้ใส่หลายค่ะพี่น้อง ต้มเท่านี้ล่ะ กินมื้อเดียวหมดแล้วก็มื้ออื่นก็กินอันใหม่จ้าพี่น้อง แค่นี้แหละจ้า กับข้าวมื้อแลงนี่ล่ะ ต้มอึ่งนี่ ระหว่างรอต้มอึ่งให้สุก เฮาก็สิมาทำหน้าที่แม่ศรีเรือนที่ดี เฮ็ดหยังพี่น้อง ล้างถ้วยล้างจาน เฮ็ดไปนี่ล่ะพี่น้อง เฮ็ดจั่งใด๋ซะ คันบ่เฮ็ดก็ผู้ใดสิมาเฮ็ดให้แม่นบ่พี่น้อง นี่ล่ะเพิ่นว่า คนขยันอยู่ที่ไหนก็ลำบาก จั่งแม่น ถูกอีหลีเด้พี่น้อง คือลูกสาวขี้บ่นก็มักเฮ็ดก็เฮ็ดไปนี่เนาะ ล้างถ้วยล้างจาน เก็บถ้วย เก็บเสื่อ เก็บผ้าเด้พี่น้องเอ้ย เฮ็ดหน้าที่ที่ดีของเฮาเนาะพี่น้อง เฮ็ดหั้นเฮ็ดนี่ให้มันเรียบร้อย แต่ละมื้อแต่ละเดือนก็อยู่แบบนี้ล่ะพี่น้อง พ้นมื้อพ้นวันไป พออยู่จ้ะพี่น้อง ลูกสาวขี้บ่นอยู่คนเดียวค่ะ คุณพ่อบ้านเพิ่นไปเฮ็ดงานก็สิอยู่คนเดียว เมาะๆแมะๆ อยู่กับโทรศัพท์ค่ะพี่น้อง ตั้งแต่เขามาเป็นครีเอเตอร์ ลูกสาวขี้บ่นก็บ่เหงา แล้วก็บ่คิดฮอดบ้าน อยู่คนเดียว แล้วก็เฮ็ดคลิป แต่ละวันแต่ละมื้อก็ผ่านไปไวๆ พี่น้อง เพราะว่าการเฮ็ดคลิปนี่แหละพี่น้อง เวลามันไว ความรู้สึกอะนะ ก็อยู่แต่กับโทรศัพท์ก็พออยู่จ้ะพี่น้อง เก็บเสื่อเก็บผ้าให้คุณพ่อบ้าน ของคุณพ่อบ้านเพิ่นแขวนไว้ข้างล่าง ของลูกสาวขี้บ่นอยู่บนห้องค่ะพี่น้อง เฮาก็เฮ็ดหน้าที่แม่ศรีเรือนที่ดี ประจำวันแบบนี้คู่มื้อหั้นล่ะพี่น้อง เก็บถ้วยเก็บชาม เสร็จเรียบร้อยแล้วบัดนี้ เฮาก็สิมาเบิ่งต้มอึ่ง ต้มอึ่งก็เสร็จแล้วจ้า มาเด้อพี่น้อง มากินนำกันค่ะ